พี่น้อง ช่วงนี้มันเป็นช่วงสีข้าวเนาะ สีข้าว เอาข้าวขึ้นเล้า เขาเจ้าเอารถเกี่ยว รถสีข้าว ไปเกี่ยวข้าว ดูดข้าว บัดนี้ก็มาตากกลางถนน พี่น้องเอ๋ย เรื่องตากข้าวกลางถนนก็เป็นกระแสวิพากษ์วิจารณ์เด้ ว่าไผถูกไผผิด แต่มันมีคลิปคลิปหนึ่งที่เขาเจ้าปล่อยคลิปออกมา เขาเจ้าก็ตากข้าวอยู่ริมถนนเนาะ บัดนี้รถขับมาพี่น้อง รถขับมาเนี่ย ก็บอกว่าเหยียบไปเลยว่าซั่น เหยียบข้าวเขาเจ้า ทั้งที่เลนอีกเลนหนึ่งว่างอยู่ พอจะหลบก็หลบได้อยู่นะ แต่ว่าเหยียบไปเลย เหยียบพาเข้าไปเลย เพราะว่ามาตัดตางตากตันถนนไง บัดนี้ก็มากระแสวิพากษ์วิจารณ์ระหว่างคนตากข้าวผิดหรือว่ารถผิด เขาเจ้าตากอยู่ริมถนน แล้วเพิ่นก็ขี่รถไป เพิ่นก็บอกว่าเหยียบไปเลย ว่าซั่นว่านั่นน่ะ โดยที่เลนข้างๆ นี่ว่างอยู่ พอหลบได้อยู่ การกับวิพากษ์วิจารณ์กับวิจารณ์เป็นสองอย่าง คนก็บอกว่าคนตากข้าวนั่นล่ะผิด ไปตากหยังตันถนน มันบ่แม่นตากข้าว คันเจ้าบ่มีหม่องตาก หาหม่องตากอีหลี เจ้าก็เซาเฮ็ดนา เจ้าเฮ็ดจังซี่มันผิด ดีแล้วเขาเหยียบข้าวเจ้านั่นน่ะ เขาหักไปทางพุ้น ไปชนรถชนรา ชนอุบัติเหตุ มันแฮ่งสิยาก พะนะว่านั่นน่ะ เขาตัดสินใจเหยียบข้าวเจ้านั่นถูกแล้ว เจ้าตากข้าวมันผิดกฎหมาย พะนะว่านั่นน่ะ ผู้ลางคนก็ว่าจังซี่ ผู้ลางคนก็ว่า ก็แม่นอยู่ ผู้ตากข้าวผิดนั่น แต่คันพอหลบได้เจ้าก็หลบให้เพิ่นแหน่ มันต้องอาศัยน้ำใจ จิตใจ น้ำใจกัน อาศัยไผเพิ่งกัน สิเอาแต่ฮูเจ้าของฮูเดียวมันก็บ่แม่น ว่าซั่นว่านั่นน่ะ คันคนตากข้าวก็ผิดอยู่ดอก แต่คันพอหักหลบได้ก็หักหลบให้แหน่ ว่าซั่นว่านั่นน่ะ ความวิจารณ์เป็นสองส่วนพี่น้อง มันก็จักสิว่าจังใดเนาะพี่น้องเนาะ สมัยซุมื้อนี้มันเป็นฤดูกาลเกี่ยวข้าวอีหลี ช่วงเนี่ย ตากข้าวเต็มถนนอีหลี คันตากพอเจ้าสองเจ้าพอหลบได้ก็ไคอยู่ บางหม่องนี่ตากยาวอาดลาด รถสิหลบกันก็หลบยากพี่น้องเอ้ย นี่ก็เห็นใจการจราจรอยู่ แต่คันว่าตากอยู่แค่เจ้าสองเจ้าพอหลบให้กันได้ก็หลบ พี่น้องเอ้ย อย่าไปเหยียบกันเถาะ มันคือจั่งว่าเฮาเคียดเฮาขมให้กัน เฮาซังกันมาเป็นร้อยปีพุ้นตั๊ว คันพอหลบได้บ่หลบแหม หรือซุมเจ้าว่าจั่งใดพี่น้องเอ้ย คนไทยนำกันเนาะ อาศัยไผเพิ่งกัน ก็แม่นอยู่ดอก การตากข้าวมันผิด เขาเจ้าบ่ให้ตากอยู่ถนนพี่น้องเอ๋ย แต่ว่าพอหลบได้ก็หลบให้เพิ่นแม่นแน่พี่น้อง เดี๋ยวนี้แฮ่งช่วงนี้แฮ่งเกี่ยวข้าวตากฝนเนาะ ลำบากลำบากดี ตากแล้วก็ฝนฮ่ำใส่ เสียหายหลายแสน ชาวนานั่นก็ได้พี่น้อง ตาลิโตนเพิ่นแหน่จักหน่อยเนาะ ลางเทื่อหักไป เกิดอุบัติเหตุก็เห็นใจคนขับรถอยู่บัดนี้เนี่ย อันตากก็อย่าสุตากโพดตากโพ อย่าเหลื่อมมาฮอดกลางถนนหลาย ล้ำมาฮอดกลางถนนหลาย ตากเอาสีขอบๆ นี่นะ บัดนี้ตากก็อย่าสุตากติดๆๆ กันหลายเจ้าคักหลายเนาะเฮ้ย คันตากหลายเจ้ามันก็หลบยาก บัดนี้เนี่ยพี่น้อง ฝั่งนี่ก็ตาก ฝั่งนั่นก็ตาก ฝั่งนี่ก็ตาก ฝั่งนั่นก็ตาก คนขับรถก็จักสิหลบไปแก่ใดจังซี่นะ ให้เห็นใจซึ่งกันและกัน ผู้ใช้รถใช้ถนนก็เห็นใจคนตากข้าว คนตากข้าวก็เห็นใจผู้ใช้รถใช้ถนนแหน่เด้อ อย่าเอาแต่ฮูเจ้าของตากคักตากแน่ นั่นละ ฮักกันพี่น้อง คนไทยฮักกัน เอาเว้าค่อยเว้าค่อยจากัน อย่าเอาแต่ฮูเจ้าของ ถ้าเอาแต่ฮูเจ้าของแล้ว โอ้ย คนอื่นผิดเหมิด ชาติเจ้าของถูกอยู่คนเดียว เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ